，𠊎也毋驚你走忒。奴家到這位，等你倒轉來哈。 啊，好，𠊎馬上就轉來。你。阿舅，你放手啊！你係拖拖扯扯，成何體統啊？ 嘿嘿，火氣正蠻大啊！恁樣人啊，愛用屬地大王駙馬來降火。欸，愛先生啊，愛去哪？ 啊，轉屋下啊！ 哎喲，𠊎知，你啊哈，這下都壓𠊎啊哈。毋過𠊎毋會怪你啊，因為你對𠊎有誤會。其實啦，事情係恁樣个。 哈？此話當真？ 千真萬確。 多謝阿舅成全。 哦。莫怪聲恁細，原來你跪下來，來，䟘起來，䟘起來。 哎呀，阿舅，趕緊帶𠊎去見雙美啊！ 該當然个啦，阿舅就為著這事情來个，來，你就跈𠊎來。做官不為民做主，故意轉去賣番薯。啊，老爺，這係。 這兩句話，就係𠊎个祖先七品官唐僧个名言啊！像𠊎唐青也有幸，做這百姓个父母官，𠊎就應該摎𠊎祖先共樣，為百姓伸冤，做一個青天大老爺。 啟稟老爺，賈丞相千金小姐到。 喂呀，佢仰般會來？快，有請！ 有請小姐。下官唐青參見。參見小姐。 參見老爺。 請問，你係賈丞相个千金嗎？ 毋係𠊎，還有麼儕？ 阿姆哀！請問小姐，你今年年方多少啊？ 你問恁多做麼个？換𠊎來問你！本小姐个婚事，敢係你代𠊎做个媒人啊？ 係啊，係賈丞相个書令，下官𠊎奉命講親的啊。 今𠊎這个狀元，分佢走忒去了，也無愛摎𠊎成親，看你仰般處置。 係𠊎乜會走。 你講嘛？ 無啦，無啦，毋知狀元為何會逃走啊？ 佢摎佢个姊妹鄉鬼仔，安到麼个啊？雙眉个丫頭，哎喲，麼个生來高貴勝過金玉，難道佢毋會回心轉意嗎？ 𠊎昨暗晡，拚歸暗晡仔，佢就毋好講。 毋好講。 毋好講啊！ 毋好講，小姐啊，你若毋講，下官仰般代你做主啊？ 你無法度做主啊！看，這下，吾爸又還有信仔愛分你看个啦！拿去！ 這就難辦囉。 難辦囉！哎喲，難辦啊！你啊，這个官還愛做無愛做啊你啊？ 這个。 麼个這个？那个？ 哎喲！ 你，天光日，就愛摎你摎𠊎交出來，若係無做，你，會放！ 放手！放手啊！這就難辦囉。麻煩，麻煩，真麻煩！為難小官真可嘆，上司威逼个將案辦，愛做清官个實在難。丞相來書到公堂，送拿奎年狀元郎，該男女之事愛𠊎斷，定命个老五來配小郎，強弱春秋成相年，生生苦了就劉奎年，強弱不移佢成相年，強強火到就在眼前來，在眼前。哎呀，痛，痛，痛啊！ 老爺，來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 ，坐，坐，坐，這坐。哦，𠊎摎你試看啊，吼。 啊，較輕兜仔啦。 老爺，仰般？較無𠊎請大夫來摎你看看啊。 大夫？有來！聽講賽華陀有妙手回春之能。來，速到劉家莊，將新科狀元劉奎年一家人帶到公堂，還有這位書信一封，一定愛親手交分該賽華陀大夫。 遵命。 嘿嘿，世間解民冤，全憑𠊎這妙計言。你無遽遽逃走吧。 少爺不可，恁樣豈不是連累你全家了嗎？ 走吧。 少爺！ 哎呀，外甥仔啊，你啊，若爸仔追來咧。 淑女，遽走啊！ 少爺，不可，恁樣毋係辦法，既然來了，就應該摎佢講明白。 哼！ 淑女， 老爺夫人。 外甥仔啊，你摎你陪護士，毋使驚，阿舅在這位幫手。 父親。 畜生，你真是大膽啊！那聲畜生啊，你還不好啊？衝鋒逃走是啦，胡鬧是胡鬧。那係丞相啊，來怒惱啊！全家都退出，煎熬，受煎熬。哈，現在倒轉來去 ，𠊎無愛。 你難道你係得个棄嫌？媳婦年紀比你還較多，是啊！該媳婦年啊歲啊，這个雖不少啊，可是相啊夫啊，學生啊个話。該丞相還啊親啊，免得家用冤啊，你該死啊苦啊，何苦啊冤啊！哈，天為父倒轉來去。你，難道哪个話你無愛聽咧？你呀，老夫急到會死，你仰會還摎𠊎聽講話？ 哎呀，老爺！就莫怪我啊，愛逃啊走啊，走過啊，老啊，夫啊，真對啊，頭啊，就冤枉老啊爺，相親啊，出啊，百年老夫啊，親呀，回老走啊。 你毋摎𠊎聽講話就算了，反倒轉來，你還得个摎𠊎唱反調，真是譴死𠊎！啊，有囉，啊若無喊佢上門，去解決我已經。毋著呢，真正摎佢惡言相向，喊𠊎愛如何開口？這罷了。弟媳婦啊！ 哎呀，志聰啊，愛改口，喊新舅。 喊新舅？佢已經嫁分你咧，該你係發癲咧係無啊？ 哎呀，志聰啊！既知兩人來相愛，拆散喜釦不應該，家在上面把公開。你卻相會帶佢歸，𠊎有雅量來承認你，莫貪生死，你貪富貴。 係啦，老爺，就難得無地來獻大禮。何不成全就我之意？ 鄙人恥笑來自欺卑，日後為官頭難起。 唉，就何怕動了冤相仇。你摎淑美係情義頭， 快放淑美來去逃走，不可執你來拆牆。 哈！不討人家來見識笑，丞相來變面來食不消。 榮華富貴我不要。只願送啊你，都怕啊頭啊。送你， 等等佢！ 少爺，你做毋得走啊！ 表叔， 你倒轉來！ 阿母， 老爺， 倒轉來！ 表叔， 倒轉來！倒轉來！ 表叔， 哎喲，老爺，老爺！ 父親， 哎，繼承，來來來來來，閃開閃開，哎，哎。啊，想啊。 𠊎來為子哪位錯？乃望子係哪他啊，在愁啊，不啊。 老爺，仰會到這下還執迷不悟咧？孩兒摎淑美真心相愛，你就放佢兩人走吧。𠊎摎你跪下囉！ 哎呀，繼聰，𠊎拜託你啦，成全佢兩儕啦，哈！𠊎 𠊎嘛摎你跪下囉。 請父親成全。 老爺，你就放過小爺摎淑敏，放佢兜走吧。 你兜全部無愛聽𠊎个話，𠊎來跪你兜好無？ 這就奇怪啊！𠊎正來啊到，仰般大家人全部跪下來？欸，狀元公啊，你啊在這位，你官大啊，𠊎承受毋起，遽下䟘起來，䟘起來。上司有令啊，狀元公摎老爺全家跈𠊎前往衙門，請。 嗨，禍事臨頭了。 蔡先生，這係啊，吾家唐老爺，喊𠊎交分你个書信啊，信仔交分你，𠊎先走了喲。 父親啊，這下仰般形正好啊？ 𠊎有辦法，路上正摎你講，你這下跈𠊎上公堂。 來人啊！將劉奎年押上來！ 遵命。 大膽劉奎年！你身為這新科狀元啊！ 慢等！等下來啦！哎喲，𠊎看這條啦！天天个恁長咧！來來來，𠊎摎你解忒佢。來。 大膽劉奎年！你身為這新科狀元啊你！ 麼个正？ 又麼个正？ 等下來啦！哎喲，跪到恁久，這膝頭會跪壞忒，來，䟘起來，䟘起來。哎喲！ 欸，小姐呀，𠊎這個判案啊 ！𠊎知啊，你啊，分𠊎摎佢講幾句仔就好啦。 這， 較過來兜仔，𠊎个小官人啊！